নি, তুমি দেখাই দিবে। ঠিক আছে নি? ইটা কিতা? আছে, আছে। আও, বুঝছো নি? তুমি অইলা শুটার, আর আমি অইলাম গিয়া, বুঝছো নি, দোকানদার। আও। চিন্তা কইরো না আপনে। আও। ও তবুর আলী মিয়া, তবুর আলী মিয়া। কে? ও, বারো যাও, তবুর আলী মিয়া, বারো যাও, ইটা। আপনারা কে? চিনলাম না। আহা, তুমি আমারে চিনতায় না রে গো। তবুর আলীরে ডাকো। আচ্ছা, কিতা দরকার আপনে আমারে? আহা, তুমি মাইনি না বল, তোমারে চিনতাম না। কইলাম তবুর আলীরে ডাক দিতা, তবুর আলী। ঠিক আছে, ডাক দিরাম। এরা কই গেলা? বাইন্দরিতাম নি, বারাই আইলে। আমি কে আইলো এর মাঝে আর একটার মাঝে? কে আইলো? ও তারা ডাকলা। ও শুনো না। কিতা অইছে? এই বাইরে যাই দেখো। ও ভাই, একটু তো বারো যাও তো। আমরা চরণে সালাম দিতাম আমি, তোমার চরণে সালাম। বাইন্দরিতাম নি, আপনে তুমি কোন লইয়া বাবা, আমি তোরা মাতি যাই, মাতি আনলে বাদে তুই ধরবে। আচ্ছা রে ভাই, হুনো ভাই, তহুর আলী সাহেব, আমারে দেখে তুমি দৌড় মারিলা এখানে। দূর আমি আর দৌড় মারলাম না। আক্তারে ভাই, পেটর মাঝে কামড় মারি ধরছে, ও বুঝলাম গিয়া আই দিল সব কাম শেষ করিয়া। বুঝছি। এ রে ভাই, হুনো, আমি সব জাতর কল কবজা অকলতাও বুঝি, বুঝছো নি? পেটো মুচড়া মারি তোমার ধরছে না, ধরছে, ধরছে। তোমার পেট লামা অইছে না, দাস্তও নাই। আমারে দেখে মান্ডির তোমার দাস্ত ছুটি গেছে, কিতা ব্যাপার? ভাই, ধরিলাই না লইয়া পড়ি যিতাম। আহা, অত উত্তেজনা অইও না, আমি কই আনলে তুমি ধরবায়, আমারে একটু বুঝার দেও, আমি বুঝিলাই। ইকানো আর বুঝাবুঝির কিতা? তাইন কে, আর তুমি কিতা লাগি লইয়া আইছো? অত উত্তেজনা অইও না, তানরে কিতা লাগি লইয়া আইছি, কারণ তুমি পরে বুঝবায় নে। অখন আমার অউ কথা আনতে আপনে কউক্কা, আমার দোকানর টেকা কই, আর তুমি কই? তুমি তো অখন উধাও, দোকানর টেকাও তুমি দেও না, তুমি অইন্য ফাতা রাইতে গিয়া আরোগুর দোকান থাকি বাকি খাও। ই বিষয়টা তো আমি বুঝলাম না, অখন কিতা অখন একটু বুঝাইয়া কও। ভাই, লইয়া পড়ি যাই। রাখ রে বা, তুই অত উত্তেজনা অইস না, লইয়া পড়বে না, দেখি কিতা কয়। তোমার কথায় তো বুঝা যায় তোমার দোকান থাকি 2 লাখ 4 লাখ টেকা লইয়া আইছি, 2 টেকার দোকান না, টেকা নায়, 2000 টেকা বাকি আনছি। এরে, তারা ইটা কিতা কয়? কিতা করছো? তুমি বুঝরায় না নি? আমার দোকানো বাকি খাইন, বালা কথা, বাকি খাউক্কা, ইনো আমার কুনু সমস্যা নাই, ঠিক আছে না নি? নিতায়, খাইতায়, আমার বাকি থাকলেও আমি মনে করো আমার গাত লাগলো না নি। অখন গাত লাগের কিতা লাগি জানো নি? আমার দোকানো বাকি রাখিয়া, তাইন নাই উধাও, তাইন অইন্য দোকানো গিয়া ফাতা রাইতে গিয়া দোকান বাকি খাইন, ইটা কার গায়ে সহ্য অইবো আমার অখান থাকো। ভাই, আর বালা লাগে না, তে খাইজা লইয়া পড়ি যাই। রাখ রে বা, বুঝি, পড়বে নে পরে। তুই খালি পড়ার চিন্তা লইয়া। অখন কিতা করতায়? আমার টেকা কুনটা দিতে পারিন তোমার বাড়ি লইয়া। এরে, ইতা কিতা উনি? তুমি নু কইলা তোমার গেছে কেউ বাকি পায় না। টেকা পাও তুমি। অখন উনি তোমার গেছে মানষে টেকা পায়। না, অইছে কিতা জানো নি? আমি সৌদি আরব থাকি আইতে সময় আমার লগে তো তার রিয়াল আর রিয়ালর বান্ডিল আছিল। অখন ইগুন দেশো আইয়া তো আর ভাঙ্গাইতাম পারছি না। কেনে ভাঙ্গাইতাম পারছি না? ইখান তো তুমি বালাইলা জানরায়ও। অউ যে দেশো কুটার আন্দোলন, মানুষ ভাগাভাগি, মারামারি, লুটপাট শুরু অইছে। এর লাগি ইগুন গিয়া ভাঙ্গাইতাম পারছি না। আর ভাঙ্গাইলে তো ইগুন তান এমনে দিলাইলাম অনে, দেশি টেকা নাই এর লাগি। ও বা, ইতা তেনা বেজানির মাত আমার ইনো হুনিয়া কুনু লাভ নাই। আমার কথা অইছে বুঝছো নি, তুমি আমার টেকা কুনটা দিলাও? তোমার ই হউ রিয়াল ভাঙ্গাইতে পারছো না, আর ডলার ভাঙ্গাইতে পারছো না, ইতা কৌটা বৌটা ইতা দেখাই আমার ফায়দা অইতো নায়। তুই কিতা কস? ভাই, তুমি তো খালি মাতিতরায়, আমি তো চাইরাম তারে লইয়া পড়ি যিতাম। এই, মুখ সামলাইয়া তুই মাত। তুই চিনস নি আমি কে? সৌদি আরব আমার উট আছিল, গাড়ি আছিল, বাড়ি আছিল, শো শো বিছা বার করছি পর্যন্ত, এখনো আমার গেছে আছে। তুই চিনস নি? আমি যুদি খালি সৌদি আরব একটা ফোন দেই, তে তোর লাগান 100 ফুয়ারে সৌদি আরব থাকি বান্ধিয়া লইয়া যাইবোগি। ও সোনা মাই গো, দেখরে নি বে, গুতো নাই গুতগুতানি আর আঙ্গুল দি খেতগুতানি। উট আছিল, গাড়ি আছিল, বাড়ি আছিল। ইতা লেসকার আমার হুনার দরকার নাই। আমার কথা অইছে কি, আমি ছোট্ট দোকানদার, মুদির দোকানদার, 2000 টেকা খাইছি, কুনটা আমার দিলাও। ইতা তোমার থৌ বিজাইয়া উট আর বইসার বাড়ি আর গাড়ি, কিতা গো? অয়, অয়। ইতা অপমান নানি সহ্য অর না। বাড়িত আইয়া মানষে বিচার দের। বেটা, টেকা দেও, 2000 টেকা দিয়া দেও অখন। টেকা তো দিলাইমু। আমার গেছে তো টেকা নাই, ইগুন রিয়াল। সাদেক আলী ভাই, তোমারে আমি রিয়াল গুনতা শহরো গিয়া ভাঙ্গাইয়া আইনা তোমার দোকানো নিয়া দিয়া আইমুনে। ও ভাই, ইতা বিতিকিচ্ছা হুনিয়া আমার কুনু লাভ নাই। আমার কথা অইছে তুমি আমার টেকা দিলাও, আমি যাইমুগি। নাইলে তোমার বাড়িত অকশন, আমি অনো থাকমু। এক কাইক ভাড়া মারতাম নায়, টেকা লইয়া যাইমু। এই, সাংবাদিকরে ফোন লাগা। ভাই, ইতা সাংবাদিক, সাংবাদিক তো আমার আতে খাইজা লইয়া পড়ি যাই। اسكت يا حيوان، أنا فلوس ما يعطيك، ايش تسوي انت؟ ও মাই গো, আরবি মাতরায় নি? এই, রিপ্লাই দে চাইন। انت ما اعطي فلوس، أنا লইয়া পড়ি যিমু। কিতা বুঝলায় তহুর আলী ভাই? ট্রেনিং পাত্র মানুষ লইয়া আইছি, বুঝছো নি? টেকা কুলাও, টেকা কুলাও। সাদেক আলী ভাই, আমি আইজউ শহরো গিয়া ভাঙ্গাইয়া তোমার টেকা নিয়া দোকানো দিয়া আইমু। যাও তুমি অখনকু। ওই দেখো, আমি আমার বউর মাথা ছুইয়া রে, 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 তোমার মাথা ছুইয়া তুমি কও। আমার মাথা ছুইয়া কইলাম ভাই, তুমরা যাওগি, আমি তুমরার টেকা গুনতা নিয়া দিয়া আইমুনে। দিয়াইবায় নি? অয়। ঠিক আছে তো। অয়, কইলাম তো যাওগি। তে আর চল যাই। ভাই, লইয়া পড়ি যাই একবার। পড়াপড়ি লাগতো না, যাওগি রে বা, টেকা নিয়া দিয়াইমু না, দিতাম না রে ভাই, লইয়া একবার পড়ি যাই। মাথা কাম করে, লইয়া পড়ি যাই একবার। আচ্ছা, আমি কুনতা বুঝলাম না। তুমি আমার মাথা ছুইয়া কসম কাটতা আছলায়। যুদি কসম কাটতায়, টেকাইতায় না, তে তো আমি মরলাম নে। আমি মরার পরে কিতা করলায় নে? আর একটা বিয়া করলায় নে। তুমার গেছে আমার নানি এক দফা এক দাবি, আজকের ভিতরে তুমি ঋণ পরিশোধ করবায়, আর নাইলে আমি বাপর বাড়ি যাইমু। ইলা তো কথা আছিল না, তুমি কুনু চিন্তা করিও না, আমি আইজকু যেছার লাখান ঋণ সব মারিয়া আইমু। কিস্তির টেকা মতো উঠি গেছে। কিস্তি দিলাম আজকে বিকালে। আপনে কে? না বেটা ভাতিজা, আমি অউ গাঁওরউ মানুষ, দীর্ঘদিন সৌদি আরব আছলাম, চিন্তা নাই। আপনে আমার টেকা মুখা চাইছেন? টেকা মুখা চাইছি না, টেকা, আমি সৌদি আরব আছলাম তো বেশি দিন, আর বাংলা টেকা উকা দেখছি না রে বা, অউ দেখলাম আর কি। আপনার গতিবিধি আমার সন্দেহ অইলো, আপনে হাছা করি কউক্কা, আপনার পরিচয় কিতা? আমি রে বাবা দীর্ঘদিন সৌদি আরব আছলাম, তুমি কে কও চাইন দেখি? আমি অইলাম গো গাঁওরউ, আমার নাম আলাল। অউ যে বাইকটা দেখরা, আমি অকটা দিয়া টিপ মারি। ওহো, আলাল, ও মধুবিল বাড়ির ফুয়া না নি? জি অয়। এ বেটা, তুমরারে ছোট থাকতে দেখছিলাম বেটা। আর চাচা সৌদি আরব থাকি অউ আইজ পয়লা আসলাম। চিনছইন, তোর বাপে কিতা করইন? আপনার বাড়ি কই? আমার অউ তুমরার ডাইনে গিয়া না নি, বাউয়েদি গিয়া পশ্চিমে যে বাড়ি আছে, অউ মসজিদর কান্দাখানোর বাড়ি। কিতা লোকেশন কইলা, চিনলাম না তো। আর আপনার গতিবিধি আমার কেমনে জানি সন্দেহ সন্দেহ লাগের। না বেটা, ইনো সন্দেহের কুন্তা নাই। আমারে একটা ইনফরমেশন দিতা পারবায় নি? আমি তো সৌদি আরব থাকি আইছি, আমার গেছে বাংলা কুনু টেকা নাই, খালি রিয়াল। অগুনতা ভাঙ্গাইতাম আছলাম, আশপাশ কুনুখানো কিতা অগুন ভাঙ্গাইল যাইবো নি? আশপাশ তো নাই, ইতা ভাঙ্গাইতে অইলে আপনে টাউনো যাওয়া লাগবো। এক কাম করউক্কা, অউ যে তিন রাস্তার মোড় আছে, অখানো যে কোস্টার আয়, কোস্টার উঠি যাউক্কা গি। ও বেটা, তুমার কিতা মনো অয় নি আমি পাবলিকর গাড়িয়ে চড়মু? আমারে অখানতা কও, আমি টাউনখানো যাইতাম, রিজার্ভ গাড়িয়ে যাইতাম। অখানতার পরামর্শ দেও, কেনে গেলে একটা রিজার্ভ গাড়ি পাইমু? এ তো আর কিতা, আমি একটা কার মাতিয়া দেই, কার লইয়া যাউক্কা গি আপনে। না রে ভাই, ইতা কার টার আমার গেছে ইতা ভালা লাগে না। আমি সৌদি আরব আছলাম, ইতা চাইর পাঁচটা আমার ঘরর সামনেউ ফালাইল, ইতা ভালা লাগে না রে বা। আমারে একটা কথা কও চাইন, অউ যে তুমার মোটরসাইকেল আছে, ইতা মোটরসাইকেল কিতা এখান রিজার্ভ করি যাওয়া যাইতো নায় নি? যাইতো না কেনে? অবশ্যই যাইবো। মোটরসাইকেল তো আমি কিনছিও কিস্তিতে, অউ রাইড মারার লাগিও। আপনে যুদি যাইতে চাইন আমার গাড়ি দি, তাইলে একটু খরচ বেশি যাইবো, কারণ তেল বেশি খায়। এ, তুমি কিতা হুনাইলায় আমারে? টেকা বেশি লাগবো? তুমি তো আমার সম্পর্কে তুমার কুনু ধারণাও নাই। ইতা মোটরসাইকেল চাইর পাঁচটা আমি যেকুনু সময় ফুর লগে বাতাসর লগে কিনিলিতাম পারি। আর পেট্রোল বেশি যাইবো, পেট্রোল পাম্প এটা তুমারে কিনিয়া দিলাইমু। আর হুনই কেন না খালি, তুমারে লগে আমি বকশিসও দিমু। বকশিস দিবা নি? অয়। তাইলে আইউক্কা, আমি লইয়া যাইমু নে আপনারে। চল তে ঠিক আছে। আমি স্টার্ট দিলাই? অয়, স্টার্ট দিয়া উঠি যাই। মোটরসাইকেল বহুত দিনর মাঝে বাতাস খাইয়া খাইয়া মোটরসাইকেল চলছি না, বুঝছো নি? আমার নাম কিন্তু ভাইসাব আলাল। আলাল। স্টার্ট দেও, স্টার্ট দেও। আর তুমার নাম আলাল নি? ও। ইতা বাতাস খাইয়া খাইয়া গাড়িত উঠছি না কত দিনর মাঝে। ভিতরে ইতা জাগার ভিতরে লাগে বইতাছি ইতা। ও ভাই। হ্যাঁ? ওই টেকা কত দিবা, ফুরাইলাম না তো। কত দিতাম, তোর যা ইচ্ছা লাগে দিমু। যতরা চাস, টেকা পয়সা আমার লগে সমস্যা নাই। 2000 দিবা নি? 2000 না, 4000 দিমু, অসুবিধা ও, বকশিস পয়সা তো। বকশিস দরকার অইলে 4000 দিমু। কইলাম তেল শেষ অইলে পেট্রোল পাম্প এটা লইয়া দিলাইমু রে। আচ্ছা, এই অইছে। কিলান দিবা? আপনার তো টেকা নাই। টেকা নাই, আমার লগে ইয়ো আছে, রিয়াল আছে। আমি ভাঙ্গাইমু টাউনো গিয়া, যাইতাম কিতার লাগি? তোরে তো কইলাম। ও। গিয়া আমি টাউনো গিয়া ভাঙ্গাইতাম। আপনার লগে আছে তো? লগে আছে, লগে আছে। ভাঙ্গাইয়া আমারে দিলাইবা? লগে আছে, ও লগে আছে। না, দে। ভাঙ্গাইলিমু, আটো। আর, ও, না, স্টার্ট দেও, স্টার্ট দেও, আটো, ভুল করি দিছি। স্টার্ট দেও, যাইগি। আচ্ছা, একটা প্রশ্ন করি। প্রশ্ন কর, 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 কর। মানে, 1 রিয়াল যে, তারার দেশর রিয়াল আর বাংলাদেশি টেকার মান কত? ইয়া মাবুদ, ইতা আসমান আর পাতাল। হউ দেশর 1 রিয়াল আর বাংলাদেশর 35 টেকা। 35 টেকা? 35 টেকা। মানে, 1 রিয়ালে 35 টেকা? 35 টেকা, বুঝছো নি এবলা? তে আমি যুদি হউ দেশো গিয়া অখন অউ মোটরসাইকেল চালাইতাম, তে তো আমি ওই যে আপনে 2000 টেকা দিবা আমারে, 2000 টেকা তো বাক্কা টেকা পাইলাম না আমি। আরে বাবা, হউ দেশো আর যা মাতমু নে, হউ দেশো গেলে বেটা তুই মোটরসাইকেল চালাইতে কেনে, তুই হেলিকপ্টার চালাইবে। হেলিকপ্টার, বিমান আপনার কাছে চালাইবে। ভিসা উসা আছে নি এখন? ভিসা, ভিসার গাদ্দি লই আইছি, যা কইবে না আমার বাবা। আরে, ওই, ভাঙ্গাই, ভিসা এখান না, তোর চারি গাদ্দি। নিরা নানি গো। তফুর আলী মামা নি, কোন দিন আইলে মামা বিদেশ থাকি? আইছি গো মাই, ইতা এক বিরাট কাহিনী। তুমি ইনো একলা কিতা করো? আর তুমার মা কই? জি, আমি বান্ধবীর বাড়িত গেছলাম, অউ বাড়িত যাইরাম, আর আম্মা বাড়িত আছইন। ও আচ্ছা, ও বেটি, তানরে কইস, তোর লগে আমার দেখা অইছিল। আর এক চক্কর সময় সুযোগ করিয়া যাইমুনে বাড়ি বায়। মামা, অখন আইও না কেনে, আম্মা যে খুশি অইবা। না গো মাই, আমি অঙ্কু বার অইছি এক দরকারে, অইন্য দিন যাইমুনে। তে মামা বিদেশ থাকি আইলে আমরারে কইলা না, আর আমার লাগি কুন্তা আনছো না নি মামা? ও বেটি, মামা আইছি বুঝছো নি, তাই তাড়াহুড়া করি আইছি তো, সময় পাইছি না। আচ্ছা, তুমারে মামা টেকা কিছু দিমুনে, নিয়া কিছু কিনিয়া উনিয়া খাইলিবায় নে। না মামা, টেকা পয়সা লাগতো নায়, তুমি বাড়িত যাইওগি, খুশি অইমু। না বেটি, তুমি ইতা মাতিও না, অতদিনে আমার বাগনিগুতারে পাইছি, না দিলে কিলা লাখান লাগে। এ আলাল, দে চাইন 1000টা টেকা দে, বাগনিগুতারে দে। আমি কেনে দিতাম? দে বে, আমার গেছে তো বাংলা টেকা নাই, যাইরাম বাঙ্গাইতাম, বাঙ্গাইয়া দিমুনে দে। দে টেকা 1000, বাগনিগুতারে পাইছি, না দিলে কিলা লাখান লাগে না নি মনো করো। দে রে বা দে, বাগনি খুশি অইল। ধর গো মাই, অগুন নেও, ইগুন তুমি কুন্তা করি না, ইগুন তো তুমি চকলেট টকলেট খাইলেইও, বুঝছো নি কথা? আর বাদে ড্রেসর টেকা মামায় দিমুনে, বাড়িত আইরাম। যা রে যা, যাওগি আর খেয়াল করি যাইও, বাড়িত যাইওগি। যা, মামা, যা। আচ্ছা, যাইমু, যাইমু। আর তুমার মারে কইও বালাইল্লাই, আমার লগে দেখা অইছে। আর ও টেকা দে। অখন তুই কেমনে কিতা কররে, অখান তো আমারে কছ চাইন। তোরে তো লিডার বানাইলাম, তুই তো লিডারি কররে। লিডারি করিয়া কেমনে কিতা কররে? চিন্তা করছত? ভাই, বউততা করছি ভাই। করলে অনেক কিছু ঠিক আছে। করছি। করলে ঠিক আছে, বুঝছো নি? ইটা তো অইলো গিয়া আমরার গৌরব। হয়, হয়। কুনু প্রবলেম অইলে আমরা আছি না? ওই, ওই, ফোন দেওয়া মাত্র তো তোমরা পাইছো। ইনশাআল্লাহ। এই, খাড়াও, খাড়াও, খাড়াও। এই, ও ভাই আছো, ও ভাই, ও ভাই তোমরা। কিতা? এই, তুমরা আমার গেছে টেকা 2000 টেকা পাও না নি? ওই। অউ 2000 টেকার লাগি বাড়িত গিয়া আমার বাড়িত চিল্লাইয়া হাউমাউ করিয়া আমার বউর সামনে আমারে বেইজ্জত করছো। এ আলাল, 2000 টেকা তার মুখর উপরে ফালা। কেনে? হ্যাঁ? আমি ফালাইতাম কেনে? তুই তো দিতে। আমি কেনে দিতাম? তে তুই দিতে না নি, বুঝস না নি, আমার গেছে যে অখন খুব বাংলা টেকা না দিলা, দে। আগেও দিলাম আমি, অখনো আমি দিতাম। যাইরাম তো গিয়া বাঙ্গাইয়া দিলাইমু দে। বাড়াই দাও। দিলাম, দিলাম, দিলাম। এই, ইতার টেকা 2000 আমার আতো লইয়া না নি, আত ময়লা করতাম না, তুই দিবে ইটা মারি ফালাই ওটার মুখো। আমি, বলে। এই, ইলা না, ওটার উপরে মুখর উপরে ইটা মারি ফালা। বলো। ওবা, টেকাটা আমার পাইলাইছি, আমি যদি অপমান অই, আমার কুনু সমস্যা নাই। তুমারে একটা কথা কইরাম, বুঝছো নি? তুমি আমার দোকানেদি, আমার দোকানর সিটে ঘাটে তুমারে যেন দেখি না, আমার এমন কাস্টমারর দরকার নাই, বুঝছো নি? দেখতো এবার অই গেছে, যাও। ও ভাই, একবার লইয়া পড়ি যাই। রাখ রে বা। লইয়া পড়ি যাই একবার। পড়া পড়ি বাদ দে, যদি দোকানর খান্দাম কাজ যায় না নি, তে লইয়া দূর তুই পড়ি। পড়ি যিমু ভাই, তখন ফিরাইতে পারতায় নায়। আমি তুমার দোকানর সিটি কাছে যাওরা নাই। বউত মানুষ তুমার লাখান আছে, আমার ঘরো নিয়া খুব বাজার করছো নিয়া দিব। আমার পাওয়ার সম্পর্কে তুমার ধারণা নাই। ও ভাই, তুমার পাওয়ার সম্বন্ধে আমার বুঝিয়া কুনু লাভ নাই। তুমার পাওয়ার তুমি গুলিয়া খাও, বুঝছো নি? আমার পাওনা টেকা পাইলাইছি, বসে। যা, যা, বেশি মাত না। যা, যা, যা। এই, কিতা বে, থামাইলে কেনে বে গাড়ি? না, ওই যে একটা প্রশ্ন করতাম আছলাম। প্রশ্নটা কিতা কও চাইন? 1 রিয়াল সমান কত টেকা কইছলা বাংলাদেশি? 1 রিয়াল সমান বাংলাদেশর 35 টেকা। তোরে আর কতবার কইতাম ইটা? না, কইছইন ঠিক আছে, আমার হুনতে ভালা লাগে যে 1 রিয়াল মানে সমান বাংলাদেশর 35 টেকা। আচ্ছা, সৌদি আরব বুলে যে খেজুর পাওয়া যায়? এ বেটা, তুই বুকার লাখান আমারে প্রশ্ন করছে, সৌদি আরব বুলে খেজুর পাওয়া যায়? সৌদি আরব অইলো খেজুরর রাজ্য বেটা। না, ইতো আমি জানি, কিন্তু ওই যে আমরা খেজুর দেখছি যে কালা কালা গিলান অয়, কিন্তু তারার খেজুর কিতা গুটা গুটা, ইতা কেনে? এ বেটা, আমি কিতা খেজুর বিশ্লেষক নি বে, তুই অত প্রশ্ন আমারে করস? আচ্ছা, এগু শেষ, আর একটা প্রশ্ন। কর, কর, একটা প্রশ্ন করলা। আপনে দেশো আইলা কেনে? আয় রে বাবা রে, দেশো আমি আইতাম না নি, ছুটিত আইছি, ছুটি। ছুটিত আইছইন না, ধরা খাইছইন? আস্তাগফিরুল্লাহ, ধরা, নাউজুবিল্লাহ, ধরা খাইতাম কেনে বে? ছুটি, আমার দেশ, আমার খেশ, আমার ঘর, আমার বাড়ি, আমি ইনো আইতাম না নি? না, হুনছি মিডল ইস্টো মাইনষে ধরা খার দুন, তার লাগি জিকাইলাম আর কি। মাইনষে ধরা খার করিবে, আমিও ধরা খাইতাম না কিতা বে? মানুষ, আমি ধরা খাইলে জেলো থাকলাম অনে, তে দেশো আইলাম অনে কিলা? ইখান অবশ্য ঠিক। ও ভাইসাব, ইখানো বুলে চুরি করলে বুলে আত কাটিলায়। ও বাবা, ফুত, আর কুনতা কইতাম পারতাম না রে বা, যা, যা, যাগি রে বা, যাগি, না, কাম বন্ধ। আমি অখানও হুনছি যে চুরি করলে বুলে আত কাটে, আর মার্ডার করলে বুলে গলা কাটিলায়। ঠিক আছে, না, আমরা দেশো জ্বলানো অইতো না নি? ই কোন বিপদ? চুরি করিয়া, যোগাযোগ মানে, আত কাটিয়া ফালাই। না রে বা, না, না, যাইতো না। ভাইসাব, মেঘ দিছে তো নানি? সারা রাস্তা ফেক অইছে দেখুন। ফেক অই গেছে খুব বেশি। ইবায় যাওয়া যাইতো না, এখন ঘুরিয়া যাওয়া লাগবো। কিতা ঘুরিয়া যাইতে নি? তে যাও, ঘুরিয়া যাও, অসুবিধা নাই। ঘুরিয়া গেলে তো তেল বেশি খাইবো। কিছু বাড়াইয়া দিলাইবা নি? বাড়াইয়া দিমু নি কিতা? এমনে তো দিমু, তুমারে কইলাম তো বকশিসও আরো বলাইয়া দিমু। না, ইখান ঠিক আছে, তার বাদেও মাতিয়া রাখা বালা। বাদে প্যাসেঞ্জারে গিয়া যে কাবজাব শুরু করে, মানে রাগ উঠি যায় ওই সময়। ওরে বাবা পুত, আমি কাবজাবর মানুষ না রে বাবা। আগে আমারে লইয়া যা, তুই দুই আত যাস বেরেক একটা মারত, চাইর আত যাস বেরেক একটা মারত, আর শো শো হাজার হাজার খালি প্রশ্ন করে, আমার জাগাখান তো আগে লইয়া যা রে বা। প্রশ্ন করা উচিত। একজন প্যাসেঞ্জারে যদি আমি প্রশ্ন করি যে, "ভাইসাব, অখান করতাম নি, অখান করতাম না নি?" এতে প্যাসেঞ্জার খুশি অইতো। আপনার দেখি বিরক্ত অইরা আরো। আচ্ছা রে বাবা, আমি বিরক্ত না রে বাবা, প্রশ্ন তো তোর করা শেষ না নি, যাগি রে বাবা। প্রশ্ন, আরেকটা প্রশ্ন আছে। আউ লো আবার খবর। ও খালি একটা প্রশ্ন, একটা প্রশ্ন করিয়া দিয়া আনলাম 100টা প্রশ্নর উত্তর। আচ্ছা, ওই যে না, না, ওই যে আগে যে কইলো যে আত কাটিলায় চুরি করলে। চুরি করলে আত কাটে। মার্ডার করলে গলা কাটিলায়। গলা কাটিলায়। আচ্ছা, যদি মনে করইন, যদি আত কাটিলায় চুরি করলে আর গলা কাটিলায় মার্ডার করলে, তে রেপ করলে কিতা কাটে? এ বেটা, রেপ করলে তোর, এ রে বাবা, যাইতে রে বাবা, যাগি। যা, আমার জাগাখান তো লইয়া যা রে বাবা। গুসা করইন। না, না, গুসা নাই। আমারে মুক্তি দে রে বাবা। আমি তো বালা প্রশ্ন করি। বালা প্রশ্ন করতে করতে তো আমার মাথা শেষ করে দিল। খাড়ো রে বাবা। কিতা, সারা রাস্তা তো আমার লগে চিল্লাইলা, আমি কেনে খাড়া করি, অখন দেখি আপনে নিজেও খাড়া করলা। আমি খাড়া করাইছি রে বা, আমার মুতে ধরছে, মুততাম অইমু। ও। বুঝছো নি? লামি। নামউক্কা। ওই, মুতিয়া, ও বাদি গিয়া মুতিলাই। ও বাদি গিয়া। ও বাদি গিয়া, আমি যে ফাতালি। উবা রে বা তুমি, আমি অনর মাঝে। বুঝলাম না, ই বেটায় শয়তানর লাখান উবাই মুতে কেনে? এ বেটা বাবা না ভাই, না দেশা তো ওরে বাসুনা। অন্য বাদি চা, আমার একটা লাজ লজ্জা আছে না বেটা। আচ্ছা, বুঝছি, বুঝলাম আমি। এবা, চাইও না কিন্তু ইবায়। চাইরাম না, চাইরাম না। যেতা হুয়া চাইয়া থাকিও। আমার তো শখ নাই। অত সময় লাগে নি? এরে, তুমি কিতা ইতা বাদ দিতায় না? কিতা বাদ দিতাম? কিতা বাদ দিতাম মানে? তুমারে আমি কিতা বাদ দিবার লাগি কই? রে হুনো, তুমি যে জিনিস বাদ দিবার লাগি কইরায়, ই জিনিস বাদ দেওয়া সম্ভবও নায়। কেনে সম্ভব নায়? রাজনীতি কিতা বালা মানষে করে নি? তে বাদ মানষে করে নি? আমি কিতা বাদ মানুষ নি? আমি ইখান কইছি না, আমি কইছি তুমারে রাজনীতি করতায় পারতায় নায়। রাজনীতি করলে কিতা সমস্যা? তুমি জানো নি রাজনীতি করলে কতটুক পাওয়ার লইয়া চলি আমি? অত পাওয়ার আর আমার দরকার নাই। তুমি যে সময় তুমার নেতা অকলরে দিছো, অউ সময় যদি আমারে দিতায়, তে অতদিন আমরার বিয়া অইগেলো নে। আমি না করলাম নি? আমি তো তুমারেও বিয়া করমু। বিয়া তো করবায়, ঠিক আছে, কইরায়। তুমার নেতার পিছনে যদি আস্তা সময় দিলাও, তে আমারে সময় দিবায় কিলা, আর আমারে বিয়া করবায় কিলা? যেছার লাখান অউক, একটু সময় দেও তুমি আমারে, আমি তো তুমারেও বিয়া করমু। আর ইখানো আল্লার ওয়াস্তে রাজনীতিকটা টাইন্না আইন্নো না তুমি। আমার টানায় আর না টানায় কিচ্ছু যায় না। আমার ঘর থাকি আমারে বিয়া দিতা নায়, তুমি যদি রাজনীতি না ছাড়ো। ইসরে, তুমি কেনে বুঝো না? অখন যে পাওয়ার লইয়া চলরাম, সামনে ভবিষ্যৎ আরো উজ্জ্বল। ইতা কিচ্ছু বুঝি না আমি, আমি খালি অখানউ বুঝি যে নেতা অকলে তুমরারে ব্যবহার কররা। এরে, তুমি ইতা মাত কেনে অখন মাতরায়? তুমি একটু সময় দেও আমারে, আমি বিয়া করমু তুমারে। সময় মই তের দাম নাই, তুমি যেদিন রাজনীতি ছাড়তায় পারবায়, ওদিন আমার লগে যোগাযোগ করিও, আর নাইলে তুমি আমারে ফোন দিও না, আমার লগে যোগাযোগ করিও না। যাই আর কি আমি। ইয়াল্লা, এরে, উবাও তে। নেটে নি অত সমস্যা করে, ঘরর ভিতরে ফোনো মাতা যায় না। দেখছইন ভাইসাবেও ফোন ধররা না। হ্যালো, ভাইসাব, তুমি আজকে বাড়িত আও, আইয়া আমার ইন থাকি লইয়া যাও। কিতা অইছে ইখানো আইলে বুঝতা পারবায়। মানুষ বাড়িত আইয়া বেইজ্জত করিলায়, ইতা সহ্য করতা পারতাম নায় আমি। যেছার লাখান অউক আমারে আজকের ভিতরে বাড়িত নেও আইয়া। ভাইসাব, এনর গেছে নানি আস্তা দুনিয়ার মাইনষে ঋণ পাইন, তাইন ঋণ মারইন না। সৌদি আরবো মনে অতা করিয়া আইছইন। আমার গেছে তো তাইন কুন্তা ভাঙ্গিয়া কইন না। পরে মানুষ আইয়া বাড়ির মাঝে বেইজ্জত করইন। ইতা বেইজ্জত আমি সহ্য করতা পারতাম নায়। তুমি আও ভাইসাব, বাদে আমি কইরাম সবতা ভাঙ্গিয়া। আচ্ছা, আমি রাখি দিরাম, আমি ব্যাগ উগ গুছাইরাম, তুমি তাড়াতাড়ি আও। আচ্ছা। সব ঋণ মারিছে। সব ঋণ মারিছে, এই দৌড়িয়া আইরা কেনে? দৌড়িয়া আওয়ার কারণ বুঝরায় না নি? ঋণ সব মারিয়া ছয় লাভ করি ফালাইছি, তুমারে ইয়ে দৌড়িয়া কওয়ার লাগি। ই উৎসব করি কওয়া লাগবো নি? ঋণ করছো, ঋণ তো মারাও লাগবো। অয়, ইতা ঋণ তো আমি আগেও মারলাম অনে। আমার মাত কথা তুমরা কুন্তাউ বিশ্বাস করলায় না। অউ তো দৌড়িয়া না কইয়া তুমারে পারি নাইলে দৌড়িয়া আইলাম রে সোনা। যাই হোক, আপনার জান বাঁচছে, আপনার ভাগ্য বালা। কিতা কিতা কইলায়? আমার জান বাঁচছে আর ভাগ্য বালা? আমারে কিতা বুঝাইতা চাইলায়? জানো না নি, আমি ভাইসাবরে ফোন দিয়া কইলিছি। ভাইসাবরে? ভাইসাবরে কিতা কইছো ফোন দিয়া? কিতা কইতাম আবার? কইছি আর কি, তাইন আমারে নিতা আইয়া। কেনে, তুমারে নিতা কি কেনে? মানুষর যে ঋণ করছো, ঋণ মাররায় না, মানুষে আইয়া বাড়ির মাঝে বেইজ্জত করে, ইতা হুনতাম নি আমি? না, ইতা তুমি হুনতায় না। তে তুমি তো ভাইসাবরে ফোন দিছো, ইখান তো মানিয়া নেওয়া যায় না। কিতার লাগি মানিয়া নিতা পারতায় না? কিলা নিমু মানিয়া? মানিয়া নিতায় না, নিতায় কিতা? তুমার যে চলা দেখরাম, 4 দিন পরে আরো মানুষে আইয়া উঠিয়া কইবো তুমার গেছে ঋণ পায়। দরকার নাই রে বাবা, আমি যাইমুগি আমার বাপর বাড়ি। ইয়া আল্লাহ, তুমি যাইও না তুমার বাপর বাড়ি। তুমি যুদি যাও, তে আমারে লগে খানো লইয়া যাও, বুঝছো নি? আর আমি তো অখন সব ঋণ পরিশোধ করিলিছি।